가마우지 한 마리의 비행 힐링. 바람이 강하게 부는 오늘, 청룡산 하늘 위에 검은 실루엣 하나가 떠 있습니다. 날갯짓은 거의 하지 않고 바람을 타고 미끄러지듯 흐르는 한 마리 가마우지. 순간 날개를 살짝 접더니 다시 크게 펼쳐 하늘을 가릅니다. 힘으로 나는 게 아니라 바람과 함께 노는 모습. 조용히, 높이, 그리고 자유롭게. 오늘 하늘의 주인은 바람을 읽는 이 한 마리 가마우지였습니다. 힐링 애니쇼츠 구독, 좋아요.